เออ ฮัลโหลครับ สวัสดีครับแม่พร จ้า สวัสดีจ้า เอา มื้อนี้มาตามเลขเจ้าที่ด่วนๆ เนาะ เพิ่นให้ตัวใดมื้อนี้ 594 594 บ่ จ้า อัน 9 นี่ตัดหัวลงนำเด้อ เป็นเน้น 59 กับ 56 เน้น 59 กับ 56 เนาะ จ้า แล้วก็เลขเบิ้ลลาวสิมี มื้อนี้มีเบิ้ลอยู่ 44 กับ 55 แค่นั้นล่ะ จ้า ยังไงระวัง 9 เป็น 6 เนาะ จ้า ระวัง 9 เป็น 6 ให้ 594 เอาไว้โลด สามตัว 594 แล้วก็ไปตัดเอาเจ้า เอา ตัดให้ จ้า ครับ ผมเลยตัด 59 56 94 64 จ้า เท่านี้ล่ะ 54 ตัวนึงก็ได้ จ้า จ้า อันละ เอาอันแขนๆ เลยเด้อมื้อนี้เด้อ เพิ่นว่า เอ้ย เอาเน้นตัวใดเพิ่นบอกว่า เน้น 59 59 ตำลาวเนาะ เพิ่นบอกว่าตำลาวเหรอ ตำลาว ก็อยากซื้อน้อยก็แล้วแต่ซื้อเนาะ แล้วแต่ไผสิซื้อ เพิ่นว่ามันออกหมดมื้อล่ะ เพิ่นว่า เออ ก็ออกอยู่แล้วว่า เพิ่นเข้าหมดมื้อ จ้า มันมีเข้ามีหลุดธรรมดานะครับ เอฟซี ก็ จ้า เออ ก็ลองเบิ่ง หามันเป็นน้อย แต่ว่าที่จริงเฮาก็อยากให้เหลือลาวล่ะ จ้า ไปเทิงน้อยเทิงลาวล่ะมื้อนี้เพิ่นว่า บางเที่ยมันก็ไปเข้าฮอดน้อยแหม บางเที่ยก็เข้าลาวเนาะ จ้า เพิ่นบอกว่ามั่นใจบ่งวดนี้ มั่นใจค่ะ วานเพิ่นว่าเป็นไดคือหลุดวานน่ะ โอ้ย บ่แน่ใจคือกัน แต่ว่าก็ไปเบิ่งสองรอบพุ้นล่ะ มันจั่งใดบุ ผิดพลาดทางใดบุ เพิ่นว่า เออ เขาก็อาจสิล็อกติเนาะ บ่ได้เมานะ เพิ่นว่า เขาอาจสิล็อกก็ได้ มันไปเบิ่งแล้วมันเห็น ไปรอบอีกรอบสอง มันเห็นคักหลาย จนว่าฟ้าวมาให้ลงพุ้นแหละเนาะ เพิ่นว่า เพิ่นว่าซั่นเลยว่า มันเป็นได้จั่งใดบ่ เพิ่นว่า เออ ก็สิมีมื้อเขาประมวล เพิ่นก็ว่ามันเป็นไปได้จั่งใดบุแล้ว ว่าซั่นว่า มันบ่น่าเชื่อเด้ ว่ามันมีศูนย์จักโตแหม เพิ่นยังว่าอยู่ เออ เออ ไปเบิ่งมันเห็นคักเห็นแน่โพดเว้ย ว่าซั่น เป็นซั่นแล้วติ จ้า ครับ ไป บ่ไปพอสองรอบดอกปานนี้ ว่าซั่น เออ ไปแค่รอบเดียวคือจบ ได้คือได้ บ่ท้าทายดอก แต่ว่ามันเห็นอีหลีอยู่หั่นนะ เออ เมื่อไปเบิ่งรอบที่สองนี่ ค่ำๆ แล้วเด้ มันบ่ฮอด บ่มีศูนย์พอโตแหม ว่าจั่งซี้นะ เออ ก็ปานนั้นเด้ มันเป็นไปได้จั่งใด มีศูนย์อีกนี่ มันงึดคักแท้เด้ เพิ่นว่า อ๋อ ครับ เอาเป็นว่าเจ้าที่บอก 594 เนาะ จ้า ระวัง 9 เป็น 6 ก็คือ 564 ก็ได้ ตัดให้ 59 จ้า 56 94 64 54 เนาะ จ้า เลขเบิ้ลก็ 44 จ้า 55 จ้า มันบ่แน่นอนดอก เพิ่นว่า ครับ อันเบิ้ลนี่จักมันสิมาหรือบ่มา แต่ว่ามันก็กันไว้นะ กันไว้ เพราะว่ามันบ่แน่นอน แต่มื้อวานก็บ่มีเก้าพอโต เพิ่นยังว่าอยู่ เออ ว่า เออ มีเก้าตัวเดียว มันเอามาใส่ได้จั่งใดวะ ว่าซั่น เออ แปลกอยู่ เอา ก็ลองเบิ่งนั่นล่ะ เอา ขอบคุณแม่พรหลายๆ เนาะ จ้า ครับ สวัสดีครับ จ้า สวัสดีจ้า